మొన్నటిదాకా ఫెంగల్ తుఫాన్ జయంగా 2 తెలుగు రాష్ట్రాలలో చలి జర్రంతా తక్కువనే అనిపించింది. అందుకే ఎవ్వరు కూడా మఫ్లర్లు రగ్గులకు పెద్దగా పని చెప్పలేదు. కానీ నిన్నీళ్ళ చలి మళ్ళా పెరిగింది. జనాలకు వణుకుడు షురువైంది. గిట్ల మన కాడ గింతంత చలికే ఈగం పెట్టి వణుకుతుంటే మీది బాజు ఉన్న ఉత్తరాది రాష్ట్రాల జనాలైతే గీ చలికి గడ్డగట్టిపోతామా ఏందని బుగులు పడుతుర్రాట. మరి చలిమోక గంతగానం ఉందా ఎట్లా అనేది ఒకసారి మనం కూడా అరుసుకుని వద్దాం పార్రి. అరే రే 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 ఏం చలి పొద్దున లేవంగానే చలిమంటలు, అరికట్నాలు, షెవులకు మఫ్లర్లు, వంటికి గరం కోట్లు, ముసలోళ్ళ రగ్గులు గివే లేకుండా ఒక్కళ్ళు కూడా బయటికి వస్తలేరు. ఢిల్లీ పట్టణంలో ఉష్ణోగ్రతలు తమాం పడిపోయి 4 డిగ్రీలకు వచ్చింది. దీంతోని జనం ఫ్రిడ్జ్ లో కూసున్నట్లే ఉందని వణుక్కుంటే చెప్పుకొస్తుర్రు. జోరు మంచు కురిసి పట్ట పగటీలు కూడా అంత మబ్బు మబ్బే ఉంటుంది. ముంగట పోయే బండి కూడా కాన్ రానంత పొగ మంచు వస్తుంది. అదే పాయ ఓసి పొల్లగాలంటే ఉడుకునెత్తురు ఉంటది. ఎంత చలి పెట్టినా ఎట్లో కట్ల సుద్రాయిస్తారు గాని ఈ ముసలోళ్ళ గోసైతే చెప్పవశమే లేదు. బొంత మీద బొంత 3-4 వరుసలేసి కప్పుకున్నా కూడా ఈగం పోతలేదట. తానం చేద్దామన్నా మొహం కడుక్కుందామన్నా నీళ్లు గరుస్తున్నాయి. ఈగం పట్టలేక పొయ్యి మీద నీళ్లు కాలబెట్టుకుందామని అనుకుంటే నిప్పుకొచ్చిన గ్యాస్ బుడ్డి సగం ఓడిచిపోతుంది. ఇక బడికి పోయే పొల్లగాళ్లకైతే సుక్కలు కనబడుతున్నాయి. తెల్లారి తానం చేసి బళ్ళకు పోవాలంటే చలికి పెదవులు పర్రెలు వాసి నెర్రలు తెరుస్తున్నాయి. పెదవులు వలగకుండా ఎంత నూనె రుద్దుకున్నా కూడా పగులుడు మాత్రం ఆగుతలేదు. గిట ఈగం పెడుతున్న చలికి ఢిల్లీ జనాల గోసలు ఇట్లుంటే అటు ఉత్తరప్రదేశ్, హర్యానా ఇంకా పంజాబ్ లో చలి పులి లెక్కనే భయపెడుతుంది. అంతటా ఉష్ణోగ్రతలు పురాగా పడిపోయి సూరన్న డ్యూటీకి ఎక్కడే బంద్ చేసిండు. దీంతోని అంతా చీకటే ఉండి తెల్లారిందా పొదుమి కింద అని తెలవకుండా ఉంటుందట. పగటీలో కూడా చల్లని ఈగంగాలి తోలుతుంది. కాబట్టి ఢిల్లీలో బస్ స్టాండ్లు ఇంకా రైలు స్టేషన్లలో ఆగిపోయిన వాళ్లకు రగ్గులిచ్చే ఈగరం చేయాలి అని అధికారులకు ఆర్డర్ వేసిందట అక్కడి సర్కారు. అంతేకాదు హైవే సడక్ల మీద పోయేటోళ్లకు చాయ్ ఫ్రీగా అందించే ఈగరం కూడా చేయాలి అని చూస్తుందట. ఇంకా 3 వద్దులలో చలి మరింత పెరగబోతుంది. జనం అంతా పైలంగా ఉండాలి అని చెప్పిందట. చూడాలి మరిగా పెరుగుతుందో తగ్గుతుందో.